와, 진짜 미쳤습니다. 소리가 하나도 안 나요. 여러분 안녕하세요. 알아두면 언젠가 쓸모있는 모든 것의 리뷰 아담스 아다토의 캡틴 아담입니다. 자, 오늘은 제가 기성품 CPU 수냉 쿨러입니다. 제가 구입한 게 에부가 CLC280인데 이게 팬이 너무 시끄럽다 그러더라고요. 그래서 처음에 뭐 시끄러워 봤자지, 뭐 자기가 뭐 시끄러워 봤자 얼마나 시끄럽겠어 라고 생각했는데, 야, 이거 사용을 하다 보니까 너무 시끄러워요. 정말 시끄러워요. 그래서 큰맘 먹고 팬을 바꿔보기로 결심을 했습니다. 자, 그럼 시작합니다. 자, 보시다시피 제 시스템입니다. 자, 보시다시피 에부가가 달려있죠. 에부가가 달려있는데 지금 얘가 너무 시끄러워요. 지금 보고 있는 이 펜 요놈들, 얘가 정말 시끄럽습니다. 지금은 정말 조용한 편이고요. 자, 한번 얼마나 시끄러워지는지 한번 보여드릴게요. 자, 지금 보시면 펜 스피드가 뭐 840, 900 이렇게 돼 있고요. 지금 제가 제일 낮게 맞춰놨어요. 오토도 꺼놓고 그냥 제일 낮게 꺼놨어요. 그러니까 온도가 낮다 보니까, CPU 온도가 낮다 보니까 얘가 지금 안 올라가고 요 정도인데, 요 정도만 해도 지금 많이 들을만해요. 자, 얘를 한번 올려볼게요. 소리 들리세요? 지금 들리시죠? 슝 소리 나는 거. 잉 소리가 이게 장난 아니에요. 자, 여기서 나는 소리가, 자, 다시 지금 최대로 낮췄어요. 최대로 낮추면은 뭐 그런 대로 들을만 한데, 장난 아니죠. 자, 이렇다 보니까 제가 자, 요 녀석 아틱 P14 밸류팩입니다. 5개가 한 세트로 드는 건데, 한 개 제가 2개를 구입해야 되는데 2개 구입할 거면은 아싸리 그냥 다 구입을 해보자고 해서 구입을 했는데, 아마 얘가 분량이 많다 그러더라고요. 이제 박스 분량이라기보다는 파손된 게 많이 온다 그러더라고요. 지금 보시다시피 이만한 뾱뾱이에서 왔어요. 포장은 상당히 잘 되었거든요. 한번 열어보도록 하죠. 자, 5개가 들어와 있는데요. 자, 하나씩 빼서, 우와, 크다. 확실히 140짜리라 그런지. 자, 요런 데가 파손이 많이 돼 있다 그러던데, 딱히 파손된 부분은 보이지가 않습니다. 오, 탄내가 나지? 뭘 했길래 탄내가 나지, 여기서? 다 확인 결과 파손된 제품은 없는 걸로. 혹시 이 소리 들리시나요? 오, 약간 오 그러는 건데, 지금 소음 측정기로 했을 때 33에서 35 정도 나오죠. 이게 지금 최저로 속도를 낮췄을 때입니다. 얘를 들리시죠? 하는 거. 이게 팬 소리 시끄러운 것보다는 베어링 소리라고 해야 되나요? 그런 소리가 상당히 거슬렸습니다. 자, 그럼 PC를 끄고 한번 바꿔보도록 할게요. 자, 지금 아틱이고요. 얘가 에부가입니다. 보시다시피 뭐 펜 크기 차이가, 얘는 작은 게 여러 개가 있고요. 얘는 큰 게에서 이렇게 있고요. 자, 뒷면을 보게 되면 뭐 뒷면은 딱히 다를 게 없는데 암페어가 힘을 보면은 12V 0.45A죠. 근데 얘는 12V 0.12A입니다. 그러니까 힘의 차이가 확실히 느껴지긴 하는 거죠. 그러니까 펜 최고속은 에부가가 훨씬 높아요. 그러니까 냉각 성능으로 따지면은 에부가가 훨씬 좋은데, 근데 너무 시끄러워요. 이제 바꿔놓은 PC의 소음을 한번 확인해 보도록 하겠습니다. 와, 진짜 미쳤습니다. 소리가 하나도 안 나요. 와, 대박. 진작에 바꿀걸. 지금 펜을, 얘를 한번 올려볼게요.
얘를 끝까지 다 올렸을 때도 끝까지 다 올렸어요. 끝까지 다 올렸죠? 끝까지 다 올렸는데도 아까 같은 소리 들리세요? 그래서 얘를 만약에 오토로 놓게 되면은 거의 뭐 그냥 소음이 없다고 봐도 됩니다. 야, 진작에 바꿀 걸 그랬네요. 오씨, 괜히 매일매일 스트레스 받았어. 자, 이렇게 해서 에브가 CLC280 수냉 쿨러 냉각 팬을 교체를 해봤습니다. 정말 진작 교체할 걸 그랬습니다. 여러분도 만약에 에브가 구입 예정이시면은 무조건 팬을 바꾸실 생각을 하시고 구입을 하시기를 바랍니다. 필수입니다. 자, 그럼 구독과 좋아요, 알람 설정 부탁드리고요. 그럼 다음 시간에 또 뵙죠. 안녕. 자, 이렇게 해서 오늘 팬을 자, 이렇게 해서 오늘 CPU 쿨러. 자, 이렇게 해서 오늘 CPU. 자, 이렇게 해서 에브가 CLC280 CPU 수냉 쿨러를 교체해봤습니다. 수냉 쿨러. do